พ่อใหญ่ไซสินำทางไปหาเห็ดจ้ะ ขึ้นโคก สิหมานสิได้มากินเที่ยงบ่ ไปลุ้นนำกันจ้ะ เบิ่งเส้นทางสิไปหาเห็ดเด้อ เถียงนาอ้าย บรรยากาศดีๆ ลาวมายามดี ลาวบ่จากวังหัน น้ำโตนดีแฮงๆ จ้ะ เบิ่งเส้นทางสิไป บุกไปได้นำลาวบ่ อยู่กับธรรมชาติสวยงามจ้ะพี่น้อง เติงมานำแล้ว ว้าว ข้ามมาห้วยนี่ดอกบัวก็มี สวยงามเลย ฮอดยามแล้งก็พากันตึกแหลงปลาจ้ะ อู้ พ่อใหญ่ไซลาวข้ามน้ำไปก่อน ถ่าข่อยแน่ เลิกบ่ ไปพี่น้องลุยนำกันจ้ะ เอ้ย หมื่น โทรศัพท์ตกน้ำนี่คุ้มบ่นี่ หม่องนี้คือเป็นแปลน เฒ่าอันนี้ก็บ่ถามเมียเลยเด้อเดียวนี่ หกขนาดจ้ะ ตามเขาเกือบวุดเต็มเลยบัดนี้ ทางนี้มีแต่ไฮ่มัน ถอดเกิบก่อน เทน้ำก่อน มาฮอดโคกเห็ดแล้วจ้ะ คือโคกคักแท้บุนี่ อู้ ยุงกะหลาย ปูนสิเป็นโฮมเห็ดถ่านจ้ะ เดี๋ยวไปลุ้นนำกัน น้ำมันเปียกมันท่วมจ้ะ นี่โฮมนี่ มันคันแท้มีบ่ ปกติเห็ดถ่านออกหลายจ้ะอยู่นี่ หกแฮง เห็นบ่พ่อใหญ่ไซ สภาพไม้จ้ะ สิเป็นท่งนาล่ะ มันหักนาโนนพี่น้อง ติล่ะ นาเหื่อ เพิ่นเซาเฮ็ด เพิ่นบ่เฮ็ดจ้ะ ก็เลยหก แต่ว่ามีต้นไม้ มีป่าหลาย ก็เลยมีเห็ดออกจ้ะ คันแท้หน้า โอ้ เห็ดเผาะเฒ่า มีแต่ดอกเฒ่าเบิดบ่ เห็ดเผาะฝ้าย ดอกอ่อนๆ ก็พอกินอยู่เด้อล่ะ แซ่บอยู่ มันก็สิย่างลัดทุ่งไป มันย่างไปนี่ มันเปลี่ยนไปนี่ พอเกี่ยวหญ้าไปนี่ ขึ้นไปหั่นบ่ หม่องเห็ดละโงกบ่ ป่าเขาขึ้น ไป แยกทางกัน นี่เห็ด นี่เด้ นี่เห็ดเผาะ โอ้ย เน่าจ้ะ สภาพไม้ มีแต่ป่าหญ้าจ้ะ หกคัก มาเลาะเบิ่งเทื่อมันออกพี่น้อง สิไปล่าใจแล้วบัดนี้ โชคแฮงแท้ เอ้ย เห็ดมันสิออกได้เนาะ หกอันนี้ มีฮอยคนมาอยู่จ้ะ มีฮอยคนมาอยู่ บ่มีพ่อดอกฝั่งนะ มาเบิ่งฝั่งนี่ เบิ่งเห็ด คือฮกคักแท้ ใส่ละ ใส่ใส่ เห็ดเผาะบ่ ไปใส่ละเห็นไม่ได้เอาได้บ่ละวะ เห็ดระโงกน้อย สองดอกไข่มัน ตะกี้มันคือดอกใหญ่ดีแท้หึ อันนี้เห็ดเผาะฝ้ายจ้ะ เดี๋ยวเอาได้ปะ นี่นะ อยู่แถวนี้มันเน่าหลาย มันเน่านี่ เน่าเบิด มันแซ่น่ะ มันเน่าเบิดจ้ะ กวดหยังล่ะ หึ เติง กวดหยัง กวดเห็ดบ่ ฮะ ป่าหญ้าคอม โอ้ย หญ้าคา เห็ดหยังเป็นไง ไข่เห็ดระโงกน้อยแม่จอด เมื่อวานก็ถิ่มกับเอาซ้ำกัน เออ สิ เข้มเลย เอาถิ่ม เฒ่า เอามาจ้าไปนอน ดอกนี้ได้อยู่ โอ้ย ได้อยู่ว่าซั่น เฒ่าคือกัน มันเน่าเนาะ หลายอยู่เด้นี่ โอ้ย เก็บแต่เห็ดถ่านนี่ล่ะ เอ้อ จ้ะ แซ่บอยู่เด้ หอมป่น หอม บางคนก็บ่กิน ปลามันหลายสิกิน หักจ่อย มันคาเครือ เอาเลย เดี๋ยวเคลียร์เอาเห็ดเผาะก่อน เจออันนี้อันอ่อน อันอ่อนมันแซ่บอยู่เด้ เผาะฝ้ายก็ได้ นี่จ้ะ ว้าย เน่าเบิด มันแช่น้ำบ่ไปใส่ นี่มันเฒ่า โอ้ พี่ เต็มเลยเห็ดเผาะฝ้าย เห็ดเผาะคือกันบ่ แช่น้ำ เออ เนาะ น้ำมาแช่มัน แนวเจาะยังขาว เว้ย แตกปุใส่มือกะเน่าซะ โอ้ หมู่บ้านนี่ก็แสดงว่าถิ่มหลายอยู่เด้นี่เนาะ นี่หมู่บ้านอายุคู่ บ่ กบดูหน่อย เลือกเอาติ โอ้ย แตกปุ แตกปุ บีบเอาจ้ะ ตัวใดยังอันนี้ก็เอา พี่สิได้ยึดให้ โอ้ย นี่ตัวนี้เว้ย ได้อยู่ แตก มันเฒ่านำแล้วเนาะ เฒ่ามันดำเนี่ยแหละ แต่ว่ามันบ่ทันได้เป็นโพรงนั่น นี่ไง มันดำซื่อๆ หลายอยู่ โอ้ย บ่ได้พากันมาหาเห็ดเผาะเนาะ โอ้ บ่ทันเจอ มันเจอน้ำซื่อๆ เอากระสอนไปถิ่มใส่เนาะบาดนี้ เอา ตัวมันแตกก็ได้ โอ้ย เสียดายเด้ มันแตก มันขาวอยู่นี่ เปื่อยน้ำซื่อๆ นี่สิ นี่ ฮะ ไปใส่เห็นทางพุ่นจ้ะ ไปเบิ่งทางพุ่นต่อพี่น้อง โอ้ย ม่วนขนาดเลยโพนหน่อยๆ นี่ บ่ นี่ครับ เห็ดขาวแดง ใส่ คือเดียวบ่เห็น เปิดใส่ก่อน เห็ดละโงกเหลือง เปิดเบิ่ง อุ้ย อันนั้นกินเบิด โอ้ย นั่น มันกินเบิดเลย เอาได้เครื่องดอก เอาอยู่ หยาดแม่งกิน โอ้ย ลูกน้องก็ได้ เออ เอา สุดยอด นี่จ้า ผลงานเห็ดละโงก แต่เก่ามันก็ออกไปทั่วแหละ แต่ว่ามันหกแฮงเนาะ พ่อใหญ่ใจ มองหันข้อยไปเบิ่งมันหกแฮงแหม บ่กล้าย่างแหม มันสิออกคือกันอยู่บ่จัก นี่โฮมเห็ดถ่านจ้ะ เคยออกโฮมใดก็ออก นี่พ่อใหญ่ใจมาเก็บแหน่ เห็ดถ่านบ่ กลางลูกน้องเพิ่นนี่ สองดอกงามๆ เห็ดเลี้ยงเอา เห็ดละโงกคือเก่า โอ้ย สามดอก สี่ดอก โอ้ย ของแท้ ของแท้ แซ่บอยู่เด้จ้ะ แข็ง เห็ดถ่านก็ได้ เห็ดถ่านน้อย เห็ดถ่านอีตัน ได้แล้ววะ หางูเมือจ้ะ ดินนี่บ่ มันหกแฮง แสงบ่ฮอด เอ๊ะ เห็นกองเล่นแล้วบัดนี้ เห็นอีปูแล้ว มันสิหนีบดัง ไปทางใดเฮาบัดนี้ งูเมือบ่ ไป เฮ็ดงานนาจ้ะ เพิ่นบ่ได้เฮ็ดนา นาหลาย เราเฮ็ดบ่ไหว นำกันแท้ก็มีอันนี้เด้ มีเห็ดอันนั้นพี่น้อง เห็ดเผาะ อ้าว คลิปนี้เอาไว้ส่ำนี้ก่อนจ้ะ เดี๋ยวจั่งสิแกงสู่กินอีกคลิปหนึ่งเนาะ ลาท่านผู้ชมก่อน พ่อใหญ่ไส้ ถืออาวุธ